এখান দিয়ে একদিন মাছ মারা গেছিলাম, আর একজনে টাইনা আনতে গিয়া ফাড়ি দিছে রাস্তা। ফার নাই দিয়া আমরা একটু এখান চেঞ্জ করা লাগে, নয়া জাল বানানি লাগে। এই মুহূর্তে আমরা কাটিং স্টার্ট করমু। এটা রাখো, এটা রাখো, এটা রাখো। ওখান দিয়ে কাটতে আমরা ও দড়ি নিয়ে ওটা বাদে লাগাইতে হবে। আর বুঝরা তো কত কষ্ট, সোজা নাই। দেখো দাদা, তুমি কিলা কাটি দেখরায় নি তুমি? হ্যাঁ? গুড। ওখান দিয়ে কাটিং করিয়া ইগো ইগো হইতে নেই। পাও ইউজ করো কেনে? তুমি কিতা দেখাইরায় রেকর্ডিংও? বাড়া দিকে দেখাইরায়? হাফ দেখাইরায় না ফুল দেখাইরায়? জাল কিভাবে বানাইতে হয় ওখান তারারে বুঝাইতে হয়, বুঝছো নি? কিছু কও তারারে, অমলা জাল বানাইবায়, আমার আব্বায় অমলা বানাইন, বুঝছো নি? মাছ মারইন, আমরা খাই। তা কইতায় না নি? হ্যাঁ? কোনো জিনিস ইজি নায়, অনেক কষ্টর জিনিস। বাট শখ এক জিনিস, যেনে শখ যদি মিটাইতেও কষ্ট করা লাগে, বুঝছো নি? এই জালটা সিলাই ছাড়া সম্পূর্ণ আমরা ওটা দিয়ে লক করি করি বানাইছে। এখান গত বছর এখান দিয়ে আমরা মাছ মারছি। দিস ইয়ার আমরা একদিন মারছি। লইয়া আইবার সময় একজনে এখানে বাপ দশা ছুটাই দিছে। দেখি তুমি কিতা রেকর্ড করো, তুমি আস্তে দূর তুলে দেখাইতায় ওখান তা কিতা হইল না। তুমি খালি যদি ওখান দেখা হবলা, কাটিং কিলা করলাম, কিলা ছুটাইলাম। আমি অন্যটা কি করলাম? এখন অন্যটা কি অন্য? ঠিক আছে। তুমি ইউটিউবার হয়ে যেতায় নি? হ্যাঁ? আব্বালা, তোমার তো বানাই দিতে পারলাম না ইউটিউবার। তো not like this. ইউটিউবে কাজ করলায়। ইনকাম আছে, কাম করতে পারলে, বুঝলেন? পয়সা পাইলে। তোমার লাগান ছোট ছোট এখন কি জাত ইউটিউব করে দেখছো নি? করে না নি? ওই। কত না ছোট তারা। তোমার তো না অনেক ছোট তারা। ইউটিউবিং করে, করিয়া তারা কত তা করে। তুমি এখানে পারতে না। আমরা যদি দড়ি করলে, দড়ি করলে কি তাদের দেখাইরায় নি প্রপারলি? অয়। কিতা কাম করলাম? অয়। গুড। আজকে বুঝিয়া যাইবা তুমি রেকর্ডিংও কতখান গুড। বুঝলে নি? ইটা মাছ মারা অত সুজা নায়। আর মাছ মরতায় না। আমরা লন্ডন থাকি মাছ মারি, আর তোমরা বাংলাদেশো বইয়া বইয়া খালি খাবার কমো। আমরা লন্ডনর আওরো বইয়া মাছ মারি, সমুদ্রর মাঝে।